축구 팬들 애간장을 태우던 손흥민 선수가 드디어 소속팀 LAFC에서 이번 시즌 리그 첫 골을 장렬했습니다. 역습 상황에서 주고받는 깔끔한 패스에 지체 없는 슈팅까지 우리가 알던 그 월드 클래스 소니가 완벽하게 돌아왔습니다. 그런데 공교롭게도 이 타이밍에 축구 팬들의 비난을 한 몸에 받는 분이 있죠. 바로 월드컵 직후 지휘봉을 내려놓은 홍명보 전 감독입니다. 대표팀에선 손흥민을 데리고 공격 포인트 하나 못 올리더니 품을 떠나자마자 날아다니는 모습을 보며 팬들은 진짜 범인이 누구였는지 이제야 알겠다라며 폭발하는 중입니다. 역시 전술이 문제였던 걸까요? 아니면 미국 공기가 좋은 걸까요? 소속팀에선 날아다니고 대표팀에선 꽁꽁 묶였던 손흥민의 미스터리. 이거 정말 홍명보 감독의 전술 탓일까요? 여러분의 매서운 분석을 댓글로 달아주세요. 영상이 사이다였다면 좋아요와 구독도 꼭 눌러주시고요.